చికెన్ పకోడా ఫ్లేవర్కి ఏమాత్రం తీసుకొని ఈ సింపుల్ అండ్ టేస్టీ చికెన్ ఫ్రైని ఒకసారి ట్రై చేద్దామా? చికెన్ని 1 కేజీ తీసుకుని అల్లం వెల్లుల్లి పేస్ట్, కారం, పసుపు, ఉప్పు వేసి బాగా మ్యారినేట్ చేసుకోండి. ఓ 10 మినిట్స్ తర్వాత స్టవ్ మీద బాండి పెట్టి ఆయిల్ వేసి అది హీట్ అయిన తర్వాత ఈ చికెన్ని వేసి ఇలా లిడ్ పెట్టి ఒక 15 మినిట్స్ కుక్ చేయండి. మూత పెట్టడం వల్ల ఆవిరిలోనే చికెన్ 75% ఆ వాటర్తోనే కుక్ అయిపోతుంది. తర్వాత కాస్త కరివేపాకు వేసి 5 మినిట్స్ ఉంచి చికెన్ని పక్కన తీసి పెట్టుకోండి. ఆ మిగిలిన ఆయిల్లో ఆనియన్, పచ్చిమిర్చి, ఉప్పు, కారం, జీరా పౌడర్, ధనియా పొడి వేసి కాసేపు ఉంచిన తర్వాత మిరియాల పొడి వేసి సపరేట్ చేసి పెట్టుకున్న చికెన్ని వేసి గరం మసాలా వేసి ఒక 5 మినిట్స్ కుక్ చేసిన తర్వాత కొత్తిమీరతో గార్నిష్ చేసుకుంటే చాలా సింపుల్గా చేసుకుని టేస్టీ అయిన చికెన్ ఫ్రై రెడీ అయిపోతుంది. ఒక్కసారి ట్రై చేయండి.